गला की मोरा पुन सारी गला की रे मा जीवन गलानी थक थकी आज एक मरी गली मुई रे मा टाकार भागी गला की बड़ा पुन सारी गला की रे मा जीवन गलानी थक थकी मारला मके कीड़ा हेला हाथ रे मरी गली बुआ संभली न हेलानी हे मरडी खिया मारला मके कीड़ा हेला हाथ रे मरी गली बुआ संभली न हेलानी आज एक मरी गली मुई रे मा मारला कानारी टाकार भागी गला की टाकार भागी गला की नहीं रे मरडी खिया के और से कपड़ा हेला पे देखा काड़वा की देखे नहीं मके हे बावड़ी से उड़ी कट कट की पाइली मोर करम के सोना बाना बिकी पीतल पिंदली खर करी ए मधुआ के हे अगर पौरा लड़मुआ नहीं रे मरडी खिया के और से कपड़ा हेला पे देखा आड़ आखी देखे नहीं मके रिचार्ज करू के हे बाउडी से उड़ी गट गट की पाइली मोर करम के सोना बाना बिकी पीतल पिंदली घर करिए मधुआ के हाँ जीवन पर नमो के कांदाई का देलानी अजी कमरी कली मुई रे मा टाकार भागी गला की बड़ा पुन सारी गला की रे मा जीवन गलानी थक थकी टाकार भागी गला की
ଏ ଭଉଣୀ ମୋ କଥାଟି ଶୁଣ ପ୍ଲିଜ। ଏ ଭଉଣୀ ପ୍ଲିଜ ମୋ କଥାଟି ଶୁଣ। ଏ ଭଉଣୀ ତମେ ମତେ ବଞ୍ଚେଇଦେଲ। কে রে সেটা কোন জুটা কাউ রে আমার ঘর মারামারি বাটা দেখবা খাইলা আছে টাকা লাজ লাগে নাকি? কে রে সেটা কে রে সেটা কেবে মারামারি বাটা দেখে নাই দেখি আজ আমার ঘর মারামারি বাটা দেখবা খাইলা আছে টাকা লাজ লাগে নাকি? কে রে সেটা? তোই কি টাকি या टाकी याद रही कांटेक्ट पिटला तोरा याक जतना इरली मातर मुके जतना इरला रे तोरा हायाक बप्पू नाही बोलतिरली टाकी दोरी आपटी दला चेक करली याद है टोरी लगदर पिचकी देरला नाक बाटेर पवन ना बारतिरला रे टाकी बोले अरे आइलुस जाईती बनोइले हां बा आगानी आगलानी करे सेटा কোন জোটা কাউরে আমার ঘর দুয়ারে আগবা খাইলা আছে টাকা জায়গা মিলে নাই কি? আজকাল পাইলে মনকে 5,000 টাকা লাগা মোদি সরকার ডাবু দেলা সে জুটা খাও লেটিং করে দেয় নাই কি? আমার ঘর দুয়ারে আগবা খাইলা আছে এটা কি ই লগে আগলে গনছি দেখ এই বাটা বাটা যা বলি ক হে লগে আগলে গনছি তাকে যা বলি ক শুক্র আমার ননিকে কোনাল প্লাউড ঘরে লাগাবা যাইলা তো না আমার টককে হয় আমার টককে ঘরে লাগাবা খাইলা আছে তাকে বুদ্ধি আছে কি নাই রে আমার নাই কে রে শুক্র বাউড়ি সেউড়ি পারা টককে ঘরে লাগাবা খাইলা আছে এ শুক্র দেখ দেখ না এই কোন জুটা কাউ রে আমার টককে লাগাবা খাইলা আছে তাকে বুদ্ধি নাই কি? নাই বলে মকে কই তাক মই গোটা 12 বছর ডকরি গোটা কই দেতি তাকে বুদ্ধি নাই এ শুক্র দেখ দেখ না কোন পিলাল ঘরে লাগাবা যাইলা আছে কোন জুটা কাউ রে আমার টকের দাদুর সম্পত্তি খাইলা আজকে আমার টককে লাগবা খাইলা আছে কে রে সেটা এনকাল বাসত গটকি বিতা মারবি হাগি পাকাইছি দেখ দেখ না বাবু এ বাবু হাজাইলিস তোর ডাবু আমার টকি কেতক पर আনলা আছে কই দে মাগি দেবু না বাপা মুহে আর কেবে তানু তোর বাপা আইলে রে গটেকে বলি টকি না বাপা আরি খইলা বাপা বলি কি রে এ পিলা বাপা বাবা বল না রে তোর পচ বাটে মোর মাঝি আরে আছে এ সুগুরু এটা আর গট খুন্তিটা রে বাপা বাপা বলতে আইলা নে বলে মই আর নাইনি কদলি গছ আর নাইনি বাইগন বুটা দেখবার আইছি হ্যাঁ না মৌসা মুসা মুসা নাইন রে পিলা সব বেল ভিতরে পুরি দলাইবে এবে আরে মাপুর খরবাকে কজবি বল না মিলতনি হ্যাঁ মৌসা মৌসা বললিস নাকি শান্তি কইলিস না আইছি মুসা বলতিরলে হ্যাঁ কা হেলা ক না মৌসা ତମ ଝିଅ ମୋ ପଇସା ନେଇନି ডাবু নেলা କି ମୋ ପଇସା ପାଇଁ ଆସିନି কাটা পাই আইলুস তো କଥା କଣ କି ତମ ଝିଅ ମୋ ଜୀବନ ବଞ୍ଚେଇ ଦେଲା আমার তো কি আমার এই কন্দি বাউড়ি ললিতা তোর জীবন বঞ্চাইলা সতে কি কেনতা ହଁ ମଉସା କଥା କଣ କି ଦୁଇଟି ଗୁଣ୍ଡା ମତେ ମାଡ ମାରି ଅଖାରେ ଭର୍ତ୍ତି କରି ଜଙ୍ଗଲରେ ନେଇ ଫୋପାଡ଼ି ଦେଇଥିଲେ ଠିକ ସମୟରେ ତମ ଝିଅ ଆସି ମୋ ହାତରେ ବନ୍ଧା ହେଇଥିବା ଦଉଡ଼ିର ଖୋଲିଲେ ହୁଏତ ମୁଁ ବଞ୍ଚି ପାରିଥାନ୍ତି ସେଇଥିପାଇଁ ମୁଁ ତମ ଝିଅକୁ ଧନ୍ୟବାଦ ଜଣାଇବାକୁ ଆସିଛି ମଉସା କାଟେ ବୋଲିস ପିଲା କାଟେ ବୋଲିস ପିଲା ଧନ୍ୟବାଦ କାନ୍ଦିଲେ ତୁସ ବାବୁ
সে কবার কোন সময় দিল আমারটা কি খাইছি তোর আমি 2 লো রাঁধলে খাইবো এই কাইটা उल्टा बुझू दोनों का बात अंधेर लेके तू सुनाई जे কাইটা বলেন তো দনেক বাত বলনি दोनों का बात वाला नहीं हाय। दोनों बात वाला नहीं কেনতা বা दोनों बात बोले दे हाँ। एड़क लगा नुआई हाँ। या दे साइज रहीसी সতে एड़क लगा एड़क रहीसी गोटे के लोग काहे ना होए पेट पूरी जैसी माँ काहे पूरा? का बोलुसनी मातर उनार ना आटुआ सते? दांत बंगी जैसी हाँ ମଉସା हाँ କଣ କହିଲ ତମ ଝିଅ ନା ଲଳିତା हाँ पिला ତମ ଝିଅ ସତରେ କଣ ପାଗେଳି হয় বাবু আমার গাঁর স্কুলে 5 गिलास পড়তিলা বাবু হাইতানু বাউডি বুলেন বাবু রাতি দিন পর্বত কমন বলতেছি বাবু ଏ ମାଉସୀ কায়লা বাবু কায়লা বাবু ଏ ମାଉସୀ হ্যাঁ ଆମ ଗାଁ ଠାକୁରାଣୀ ଦେବୀ হ্যাঁ ବାରି ପ୍ରତ୍ୟକ୍ଷ ସେଇ ମାଆକୁ ଛୁଇଁଦେଲେ ପାଗଳ ଗୁଙ୍ଗି ଆଉ ଅନ୍ଧ ଲୋକମାନେ ଭଲ ହେଇଯାଆନ୍ତି ডলিছি বাবু ଏ ମାଉସୀ কায়লা বাবু ତମ ଝିଅକୁ ମଧ୍ୟ হ্যাঁ ଆମ ଗାଁକୁ ନେଇ ଆସ আনবু বাবু ଦେଖିବ ମାଉସୀ ହଁ। ତମ ଝିଅ ମଧ୍ୟ ଭଲ ହେଇଯିବ ডলিছি বাবু ହଁ ମାଉସୀ ତମ ଝିଅ ମଧ୍ୟ ଭଲ ହେଇଯିବ ए पिला ए तोर मुंडे झोबर मांडेला कि ना बोनी बारलानी ए मंगली কায়লা সুগ্রো कोना गोटान रे কোনা সুগ্রো कोना गोटान এ দেলিন সুগ্রো কোনা पिला हमर को आइला আছে ताका जथा ना उबे आन रे এ সুগ্রো এ দেনে না এ দর দর पावड़ी नइले এ চতুর নয় রে कोना गोटान बोला ठेंग गोटान ला আছে তুই তো কইলিস কোনা ওর বেটি আন বলো कोना गोटा बेटी आन वालाई तो आल गोटा खान হ্যাঁ पिला के मुंडे बांधी दो এনতি করতে पिला আমার ঘরে আইলা আছে হ্যাঁ। যদি মরি আছে গালা বলে পুলিশ আইবাই আরে আমকে 2 লক্ষকে বাঁধবাই আর না ভাই সতে? গোটাকে বাউড়ি বারাটো কি ঘরে রেলে কাইটা করছি আন তোর ওটান বাঁধি দউ এ পিলা আমার ନାଇଁ ମଉସା ଥାଉ ମତେ ବେଶୀ କିଛି ମାଗନି এ বেলা হলো টিয়া উঠে মুরছি কিনা টিয়া তো বাল ওটা বাঁধি দিয়েছি হ্যাঁ এ সুগ্রো পিলা ধর না হলো বন্ধু মামলি বাঁধি দে হ্যাঁ ধীরে ধীরে পথ হ্যাঁ बिला का जबर से मार डाला तेरे मंगले धीरे धीरे पतला ना है एंती एंती पतला नहीं हाँ वो लोग मोर्चे की नटियाँ उड़ रही बिला हाँ हाँ बांधी दे बांधी दे ए मंगली কায়লা बिला का जबर से मांडला सते? आचे तार कपाल काना ही गला आचे ए, ताके याद है हाँ। निदान खाड़ा थांगने आक बुसला तो काय सते? करे मोरांगटे खुणून ले रात की दूर चिंगली गला साटा पटा माट ना এ है সুগ্রো हां এ পিলা যা বলু না हां हां আমার ঘর না রো নাই না এ রনি পিলা যা বাপ্পা তোমার ঘর যাবার শুনা হেতে বাবু গালা বেলে ঘর সুজি ঘর সুজি ঘর শুনা हां याद है कटपाड़ा बाके আছে মেডিকেল সিতিয়া का जुबुस पिला दुईटा सुज बुसालुस वाला मांडे छाड़ी जाईसी हां এ সুগ্রো হ্যাঁ। যা বল পিলা না हां जा गाला बेले आते धीरे धीरे जा बाटे हो तरबूज ହଁ ମଉସା हां
ହଁ ମାଉସୀ କାହେଲା ବାବୁ ମୁଁ ଚାଲିଯିବି ହଁ ହେଲେ ମାଉସୀ ତମ ଝିଅକୁ ଆମ ଗାଁକୁ ନିଶ୍ଚୟ ଆଣିବ ହାଲମୁ ବାବୁ ଆମ ଗାଁର ନାଁ ହେଲା ହଁ ରାଣୀ ଭାରତୀ ଗାଁ ଆଉ ମୋ ନାଁ ହେଲା ରିତେଶ ପଚାରି ଆସିବ ମାଉସୀ ହାଲମୁ ବାବୁ ଯା ବାପା ହଁ ମାଉସୀ ଯା ବୋଲ ନା ପିଲା रे